누군가를 용서하지 못할 때 우리 마음은 굉장히 괴롭습니다. 도움이 될 화건들을 준비했어요. 반복해 따라 말하시거나 눈을 감고 집중해 명상하시면서 마음에 차곡차곡 새기셨으면 좋겠습니다. 나는 내려놓기를 선택하고 행복에게 마음의 방을 내어준다. 나는 고통과 억울함을 온전히 느끼고 수용해 배움으로 승화한다. 용서는 내게 평온과 자유를 선물한다. 나는 감정에 끄달리는 대신 분리해 바라볼 줄 안다. 분노가 나를 스쳐가게 둠으로써 내 심장은 한결 가벼워진다. 나는 용서가 상대를 정당화하는 것이 아님을 기억한다. 나는 치유하고 과거로부터 벗어날 힘을 가지고 있다. 나는 과거를 곱씹으며 자해하길 멈춘다. 나는 현재의 나에게 사랑과 빛을 선사한다. 용서를 통해 나는 나의 힘과 행복을 되찾는다. 나는 원망의 무게로부터 자유로울 가치가 충분하다. 나는 나의 상처로 정의되지 않는다. 치유는 나의 의도와 함께 시작해 완벽한 시점에 완성된다. 분노를 내려놓는 것은 사랑으로 차오른 평온한 삶으로의 문을 연다. 나는 과거의 경험이라는 색안경으로 현재를 왜곡하고 있음을 알아차린다. 용서는 하나의 선택일 뿐이며 나는 나를 돕는 선택을 할 자유를 갖는다. 나는 더 나은 내일을 창조하는 능력의 소유자다. 나는 내면의 평온을 1순위로 둔다. 나는 내 삶에 일어나는 모든 일의 가치를 있는 그대로 받아들인다. 내 가슴은 치유와 변화에 활짝 열려있다. 나는 과거라는 쇠사슬을 끈기로 선택한다. 나는 부정적 감정을 비워냄으로써 긍정적 감정이 머물 공간을 만든다. 용서는 하나의 여정이며 나는 매일 조금씩 나아간다. 나는 용서를 통해 나 자신의 웰빙에 기여한다. 나는 평온하고 행복한 삶을 누릴 가치가 충분하다. 나는 피해자로 머무는 삶이 주는 역설적 달콤함을 포기한다. 내 가슴은 무조건적인 사랑과 이해에 열려있다. 용서는 나로하여금 내 감정을 조절할 수 있는 힘을 실어준다. 나는 과거의 아픔이 내 발목을 잡도록 허용하지 않는다. 나는 이해와 수용을 통해 분노와 원망으로부터 자유로워진다. 용서는 자기 사랑의 커다란 일부이다. 치유의 빛은 나를 적시고 더 크게 빛난다. 용서를 통해 내 삶은 아주 새로운 챕터를 연다. 나는 내 삶으로 향하는 모든 축복을 허용한다. 용서는 감정적 해방을 일구어주는 고마운 도구이다. 용서는 내가 스스로에게 주는 선물이다. 나는 마음의 자유를 누릴 가치가 있다. 필요할 때마다 반복해 말하며 진정한 자유를 구하시길 바랍니다.